అందరికీ నమస్కారం. నేను మీ శర్మిష్ట. A for అయోధ్య రామ, B for భార్గవ రామ, C for చిన్మయ రామ, D for దశరథ రామ, E for ఈశ్వర రామ, F for పాల్గొన రామ, G for గుణాత్మక రామ, H for హనుమాన్ రామ, I for వినాయ రామ, J for జగతాభి రామ, K for కౌసల్య రామ, L for లక్ష్మణ రామ, M for మర్యాద రామ, N for నరహరి రామ, O for ఓంకార రామ, P for పురుషోత్తమ రామ, Q for కుశలవ రామ, R for రఘుకుల రామ, S for సీతారామ, T for తారక రామ, U for ఉదత్త రామ, V for వశిష్ఠ రామ, W for వైకుంఠ రామ, X for జితేంద్ర రామ, Y for యోగిత రామ, Z for జనహిత రామ. very good.